যে যে আইবা নেক্সট এমপি এবং সিলেটো, আমি ইসলাম ধর্ম আর বিশ্বাস করি না। যত সময় আমরা প্রধানমন্ত্রী শেখ হাসিনা হুজুর মাফ চাই না, আমি আর ইসলাম আর বিশ্বাস করি না। আমি মুসলমানর ঘরো জন্ম লইছি, আমি মুসলমানও বিশ্বাস করি না। আপনার আসসালামু আলাইকুম। ও যারা যারা দেশে বিদেশে যারা যারা দেখরা, আমার বাড়ি ফেঞ্চুগঞ্জ, আইজ আমার এমপি সাব আমার দুনিয়াত নাই, বাট আমি একটা জিনিস আপনারারে কইলাই, আপনারা দেশো আইজকাল রোজা মাস, আমি জানিয়ার না কয়জনে কোরআন পড়ছইন আমার ফেঞ্চুগঞ্জ, আমরার এমপি সাব আইজ দুনিয়াত নাই, বাট আমার একটা জিনিস আপনারারে কইলাই, আপনারা যে আইজ রোজা মাসো আমরা বঙ্গবন্ধুরে মারিয়া মুল্লাইন্তে আইজ আমরা শেখ হাসিনারে গালিরা, ই জিনিসটা আমি বালা পাইছি না। আইজ আমরার নেইবার মোদি রক্তর সম্পর্ক, আপনারা আইজ মুল্লাইন্তে যা ব্যবহার করছইন, ই ব্যবহার আমি অ্যাকসেপ্ট করি না। এবং আমার ফেঞ্চুগঞ্জ যে যে আইবা নেক্সট এমপি এবং সিলেটো, আমি ইসলাম ধর্ম আর বিশ্বাস করি না। যত সময় আপনারা ফেঞ্চুগঞ্জ থাকি, সিলেট থাকি, বাংলাদেশ, সারা পৃথিবী, দেশ বিদেশে থাকি, যত সময় আপনারা শেখ হাসিনারে মাফ চাইছইন না, মোদিরে মাফ চাইছইন না, আমি ইসলাম ধর্ম আমি বিশ্বাস করি না। মা বাপরে যে মারে, মা বাপরে যে মারে, হে ইসলাম বিশ্বাস করে, হে হজো যায়, হে হজো যায়, হে কুনুদিন মা বাপ অইতো পারে না। কেনে হে মা বাপরে মারছে, কুনুদিন হে মা বাপ অইতো পারে না। একটা জিনিস কইয়ার, আপনারা যদি মুসলিম যদি কইন মুসলমান, আমিও মুসলমান, আমিও কোরআন পড়ছি। আপনারা যদি শেখ হাসিনারে যদি গালিয়াইন, আমার নিজর দুঃখ লাগবো, আমার আইজ মা বাপ দুনিয়াত নাই। আপনারা যদি মোদিরে যদি গালিয়াইন, আমি চাই আমরা প্রধানমন্ত্রী শেখ হাসিনার গেছে আপনারা মাফ চাইতা, যদি আপনারা যদি মুসলমান অইয়া থাকইন, আর যদি বাঘর বাচ্চা অইয়া থাকইন আমার লাখান, এবং মোদিরে আপনারা মাফ চাইতে অইবো। যদি রজবর লগে যদি বইয়া খাইতে অয়, যদি আপনারা ইমান যদি বালা থাকে, আপনারা মাফ চাইবা। এবং আমি কইলিয়ার, যারা যারা হজো গেছে, তারা হুরুতাইন্তরে রেপ করে, পিডোফাইল রেপিস্ট। আর আমি যদি আপনারারে কইয়ার, আমি যদি আপনারারে যদি ইতা এভিডেন্স, আমি যদি ইতা দেখাই, কিতা অইয়া যার আপনার ঘর দুয়ার মানষে ভাঙরা, মুসলমান অকলে, যেমন আইজ দেশো মুল্লাইন্তে যেখান কররা, তারা কিতা করের মাতের বুঝের না। কিন্তু আপনারা আমি কইলাই, আপনারা যেদিন আমার সামনে শেখ হাসিনারে আত ধরিয়ার, আমার সামনে যেদিন শেখ হাসিনারে আপনারা মাফ চাইবা আর মোদিরে মাফ চাইবা, এদিন আমি মুসলমান, আমি বিশ্বাস করমু। আর আমি এদিনও আমি মুসলমান, আমি মুসলমান, এদিন আমি আরবার মুসলমানর ঘরো জন্ম লইমু। কিন্তু আমি ইখান অ্যাকসেপ্ট করতাম না। আপনারা বঙ্গবন্ধুরে মারছইন, মারিয়া এতিম বানাইছইন, আমরা প্রাইম মিনিস্টার শেখ হাসিনারে, আর আপনারা শেখ হাসিনা গেলে আপনারা ওতা করইন। বেটিন্তর লগে আপনারা কুত খাত, গত খাত, মারিলিমু, কাটিলিমু। বেটিন্তরে ডর দেখাই আপনারা বিয়া চাইর খান করইন, ওতা করইন। বিয়া চাইর খান মানে কিতা? আপনারা খালি অউ যে ইসলাম ভাবে বিয়া অইতো, আর আপনারা খালি ফি গুনতা পাইতা, আর আপনারা খাইতা, আর হুরুতাইন বাইচ্চাইন্তরে রেপ করতা, ওতা করতা, ওতা করতা। একটা জিনিস কইলিয়ার, অউ তো লকডাউনো দেখরা না নি, ইতা দুনিয়াত কিতা অইয়া যার আপনারা কইতা পারতা না, একমাত্র রজব ছাড়া, ফেঞ্চুগঞ্জ। আমি এমপি সাব মরবার আগে, সামাদ সাব মরবার আগে আমি সামাদ সাবর লগে আমার মাত অয়, মাত অইছে। কিন্তু আপনারা কইয়া, যদি আপনারা যদি আমার এমপি সাব দুনিয়াত নাই, যদি দেশর বিদেশর সকলে যদি আমরা প্রধানমন্ত্রী শেখ হাসিনা যদি মাফ চাই না, আমি আর ইসলাম আর বিশ্বাস করি না। আমি মুসলমানর ঘরো জন্ম লইছি, আমি মুসলমানও বিশ্বাস করি না। আপনারা আমি যেখান বুঝি ওখান আমি বুঝি। আমার একটা ছেলে একটা মেয়ে আছে, আমারে যদি কেউ তুলিয়া গাইল দেয়, তে আমি বালা পাইতাম না। আইজ যদি আমার ফুয়া ফুরিন্তে যদি বিয়া এখানর জাগাত 10 খান করিলাই গিয়া, তে আমি বালা পাইতাম না। আমার ওখান জিনিস অইলো কি, মামুনুল হক বাংলাদেশো, তোর মায় কয়খান বিয়া করছে, আমি ওখান জানতাম চাই। তুই যেন আমার প্রধানমন্ত্রী শেখ হাসিনারে কইলে যেন শেখ মুজিবর যদি দেশ অইয়া থাকে, তে আমার দাদারও দেশ। তুই একটা জিনিস কর, তুই আমারে ফেস কর, one two one বা গ্যাং ফাইট বা যে সাথে ফাইট। মনো রাখিস, আমি হিথ্রো এয়ারপোর্টর ফুয়াইন, London. Heathrow airport 75,000 মাইনষে কাম করে, কিন্তু আমার সকলর গেছে নম্বর আছে। হিথ্রো এয়ারপোর্টে এলাম তো অইলে বা আমেরিকাত কইলাই। একটা জিনিস আমার গেছে ইটা বালা জিনিস লাগছে না, আমি বালা মাইনষর ফুয়া, আমি আইজ এমপি সাব আইজ দুনিয়াত যদি থাকতা তাইন হুনলা অনে, কিন্তু আমি একটা জিনিস, কেউর ঘর দুয়ার ভাঙ্গিয়া ভাই আমি মুসলমান আমি অইতাম চাই না। একে হিন্দু একে বালা, ধর্ম একে বাদু, আমি ধর্ম আমার দরকারও নাই ভাই। আমি ডাইরেক্টলি আমি কইলিয়ার। আমি যেখান আমি বুঝি, হাছা হাছা বুঝি। আমি অউ যে দেখিয়ার ইতা আপনারা নমাজ পড়রা, জিও পড়রা, আর ইতা মাইনষর খেতি কররা, হুরুতাইন্তরে রেপ কররা, মসজিদো গিয়া বইরা, অতা কররা, অতা কররা, দুখান বিয়া কররা। আমি কিতা চাইরখান বিয়া করতাম না কিতা? বিয়া করিয়া তুমাতানরে কিতা জিও দিতাম না কিতা? ফি দিতাম না কিতা তুমিতাইন? তো একটা জিনিস, যারা যারা অউ ভিডিওটা হুনরা, আপনারা অউ ভিডিওটা ফলো করবা, আর ভুল ত্রুটি অইলে মাফ করবা। আসসালামু আলাইকুম।